Alamai Minglava, Opera Go Story ane berita mian alang ko pialle juzulai parishin. Tini mana berita tu itu eh? Saya siapa tadi ye? Wandun song sura selain itu sebab itu mah piapari. Tergerak paham itu ah Wandun song mah cipya. Kamu yang jauh le mula. Wandun song lu kau cara ni piya. Mungkin dia lulu song dah la cara piya. Asyik bawa ka jangsa tu, bala lu si mah bo. Tapi mana paham itu Wandun song sura? Betul mati ya mau piya. Tenang kong tiwa lu jauh tiaw teti lah. Ti dua le asyik meka tiaw kowe. Song tete lu jauh tu juga tiha cara. Asyik meka jangu tiha no. Kau tan lari sah tiya. Song masuk le kau song syawi palu cara. Asyik meka masih lo. Jauh tu juga song sura masih dua bulu teni cara. Ati kaya Wandun song paham rong ti sini tau. Ti bu ni ni tata. Si mili lu ramu siu piya. Jauh besar kali longcap ya, dekah mahu mahapura. Paham itu enggak cukup lukenah ya. Sekarang leh terusir paham siapa. Tiwal longga leh paham itu luken cara. Enam masih abu siapa. Ataka kena sejauh. Kena senan ni lupa re. Mibang leh terkaya tangdu siapa. Paham itu mah mau niau sih. Bumi ne buwe ne siapa. Paham itu piu nyanyi mimalu ramet ne. Paham itu enggak. Mangduine adu tu shalut dah sewe. Turu mibaria udah ro, tangtu malu naik jau. Bumi nu bumi nu we shalut jara. Paham itu le lay dabo ya. Tene jaro, bumi yo mama lo, shalut naik jaro. Adine ka, paham itu kurai shago usang luk dale piu. Shari alungu tu kurai thona sewe. Shadi lay sai lay tamare piu. Beriyo nenoyo jatuh niwa saya dari piu. Anglai teh tina sura, tayuan longgu anu suyare. Tiada aku tiu jodoh jama piu sama pihjang kira piu. Syarik saya mah piene turu suye, turu mibaraya piu suwe. Menore metong thamio suwe jawala. Metong nu mian thong thalai teh syarik mah nyeni raga. Jatuh kemian tehu thalai dama, nyibiro cilu la nira. Metong mau nayo bang shalu darau. Metong gua memilih gua, dalam gua lelong naik ke paro cipya. Aku lor belong naik no malai dia. Bumi no le songgong jawi. Paro metong a ima tayau teh ni apa? Tu yariu wangguai turiga lojare. Cukup tanjai men paro metong ti lor. Tu wata cete ni suin cukup lulu kokai napa? Ari ni suin paro metong ni cungne, temen tawai ni sajara. Atas jile lulu ya, turu piatan lagi le bawa jangu. Pian biao tian zha ra tong san bei li bia. Gu pia dan ge le bo wa ma, xi zi ya ri si ma gong si ya ri, do da pia xia lu rai ma, xi zha ta bei po bia. A da zi lo ta riu pian dui bi, pian biao tian na bia. Po me tong a wa ta cha ga le gao ne. Wa ta cha de ni so ye, ma yi ang chi yi tau kli ga le ba di le bia. Po me tong cha li si de, chi yi tau ka ge mo zhe ne, dan le long di bio. Da ka zha lo le, มาจีเวนูลีรีเน่เดินหลงตีพี่จู่ก็พ่อแม่ตรงเฉดเฉยเชี่ยตากูลุกใจรับอยู่เชี่ยปุบุลีอุปุกเน่ปุเน่ไม่ตอบพี่ตาจู่อดลูมีเสียงสั่นเหงาด้วยพ่อแม่ตรงก็ตะโบจารับพี่ปิ่ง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 เน่ให้ตาดีสาเหตุพ่อการนิ่งกูจุ้ยจันลุนุตัดตะข้อใครมีจุ้ยอะไรที่ลูกพี่ดีเลยพี่สาราปีโนสการีพี่รับไปพี่แต่ข้าราคาจ้าเราส่งหนุ่ยจังหัวเช้าตายอ หัวเราะจะกลับมาตีเดียวเลยพี่พ่อส่งหนุ่ยจังหัวพ่อจะเล่าที่ไหนบ้างท่านเองพ่อส่งปีนี้เด็ดเด็ดเท่านี้จ้าเด็กนิมมัดท่าเหรอมาลงอัตราคนนั้นเส้นส่วนเองอะไรส่งงานกางเกงมาเปลี่ยนอะไรเนี่ยงาก้ามาลงอัตราโก้เส้นเหรอนิ่งตีเวลาพี่อีเข้าใจฮะพ่อกับปีนี้อัตราไม่มาแล้วพี่ที่ปีนี้เราไปเยี่ยมมาติงเหรอ พี่รอพ่อที่เป็นยารีตลอดแต่เดาท่านน้องคงตีว่าลงประตูมามาตีจ้าว่าลาพ่อเองจ้าเจงาก้าประตูสีกามาเป็นยามิโอเคิลมวยกระเดกงาตันนี่ละเหรอพี่เอ็ดลูกมวยกระเดกตัดเตะส่วนเลยแต่เราจีตบามลาพ่อเองตัดเตะตัดเตะตัดเตะแต่เราโก้ตัดเตะนี่ว่าพ่อเองพ่อที่เป็นยารีตัดตาปลุกโลกตีอารมณ์ยา งาเส้นนี้ตมีหลังมาอันน่าไปงาเมมีรูเมอีรูนิมารีเน่เปลี่ยนลายแต่งกษัตริย์จาระเหตุ
ตัวก้านี่มันเนี่ยเลยปีรอดีก้ามันน่ะก้านนี่เนี่ยเด้บาเบกษากษางาเวชงนาเหอไอ้เนี่ยปีเรื่องไรแต่งกษาโรเลยงาชงนาเวเมื่อีกูมีการนี่มาเมื่อีกางาตรงเลยเป็นไรเด้งาเมมี่อยู่ใส่สุดตาเวต้าเข้าไรมีเอเมมี่จะเช่นก้ามูบีรอดไม่เลยตัวโลดูจีเรียมันเนี่ยหน้าเนี่ยอยู่จ้าระไอ้กษาเวงากูงาตรีท่ามีตัวระจะข้าเลยมียาไปงาเจอว่าสุดเลยก้า เอาตัวไรชีตเต้นลูกลงอาศัยสูบไปพนักงานไหนจ้าตัวเอเชียกูพนักงานเนี่ยป้องมือตลอดเพียบไปที่กองตัดที่เลือดตัวลูกมันเนี่ยหน้าเนี่ยอยู่อะไรอ๋อตามไม่มาเนี่ยกูจีตเต้นเนาะพูดเจอว่าจีลาพ่อเขาบาดอ๋อรู้ตัวไรฮิซาสกาเปียร์อะฮะไอ้ตัวลูกเพียดารังพ่อเป็นยาเตสุราตัวมันตีสาวเนาะเฮ้เพ็ดตีมาโรงงากาประตูสีกามา งานที่ปัญญาเต็มมือเองแต่ย้อนลงงานงานก็ซึ่งมาลุ้นตีมาพอเหอเนี่ยชีเมฆาลุ้นพอเหอตาดีเอ๋อเนี่ยเอาพอเหอชีเมฆาอยู่พ่อปัญญาเตสุราตีตัวละเพ็ดตีมาโรตัวในงานนี้อะไรเตยส่งจ้ารามาเข้าจ้าเมฆาลุ้นเรื่องวายเปิดท่าจ้าโลเมฆาเดียวเดนนี่ตัวอะไรนี่เดียวเป็นเมฆาเข็มเบ้เว้นทัวร์เนี่ยมเข้าละ พ่อพี่ราเจ้าก็เต้ไม่ยอมผู้บ่าวตู่พี่ตลอดตัวมอบผู้รู้ไว้เจ้าก็เทน่ะแต่ยาตัวพ่อแม่ท้องเจ้าอยู่ชาติโน่นเนี่ยเอาช่องลาบายอลาบยาฮะพ่อเปียเปียนลาโรเดียวเทว่าละแต่ก็น้องก็เมล่ามีมาเสียงมีมาพ่อไหนรู้ลาคอรู้ตัวมวยปีราเหฮะที่รู้เรื่องเลยพ่อเป็นน้องอ่ะลาเป็นเบี้ยเปียโนเดียวเทเปียโนไล่ยาตลาบยาเฮ้มาเอาผู้จ่าเจ้ ตัวปูเรงาก็เอริเป็นไม่ยาวจ้าจ้าในโลกแล้วชาวพิฮุเอ็งเวนที่เอ็งเวนเลิกเชนโลที่ยาวเทียบยังไงล่ะอ๋อที่รู้ล่ะนี่ยาโทนาโมในเวลาโมรอโมในวิพายเอจะเป็นแม่ที่จะกว่ากูที่นี่เปล่าทงเจนโลตัดทงในรับยาเก๋ถ้าสิ่งนี้เพี้ยนพ่อแม่ตัวเจ้าบ้าข้องกันไปทงดงบัวเส้นไข่เนี่ยปีอันเนี่ยเฮ้ใช่ไม่ประมาณไทยนี่เด็กเก่า นักการเมืองล่ะล่าสุดอากูสังเกตสังที่ยาวเนี่ยสะท้อนสังฮะพ่อแม่ทงสกังส่งหน้าเนี่ยทงน้องอ่ะอีกคนหนึ่งตัวไปนัวรีเลยชงโน้ตตัวไปพี่โอ้มีจีเรมาตรงไหนตรงไหนกูทั่วลาราพี่โออู้เอาการมีจีอันนี้ตัวไปอพยพตั้งลาราพี่ตัวลาตาเดงานบางหนึ่งมามาลูกงานจันทร์เนี่ยช้าเส้นทงเอียร์เอริตรงอะไรที่ลูกเก่าเนี่ยไว้ลูกปีจาราเห ง่ายยาสุดละทุเรศแต่มาเปลี่ยวบ้านนี่หรอฮะอากูเล่นเนี่ยมาจ้าที่ยากาจะช้ายาจะอัดแทบปูมยาเลยไหมหูเอากามีสิริบาอโปตันลาลีหูมามีละจงเล่บ้ามามามียาบ่าวพี่จงกามยาเกวนเสกเวมามียาในกองเลยพี่พ่อแม่ทองคันทารินนักกาจงยากูทุนิไลต์ตามมาพี่จงเล่เอ็งอโลโนบาเปียนพี่ว่ามันน่ะมันตีเราพี่ พ่อแม่ทองในเจ้าหัวชาสักการในเช็ดจีนิจาระที่ร้องมาเก่งเงี้ยเงี้ยจีเรียนตัวรับยาเอาไหนไปเสียงเอาโน้ชิเลยไหมจ้าเดยี่จีบอกมาเอริงเงี้ยตัวเอเชโกนิมียาละอาพ่อเลยพี่จริงเงี้ยตัวเอเชโกเป็นมีมารุพี่อันนี้เชี่ยเปลี่ยนอะไรเอาซะเอ๋นี่มันยังเป็นแม่งามียาเลยนี่จีเน่พ่อแม่ทองอาเปียวเปียวสุดๆเน่เชี่ยวปีถอยตาเลย พี่รอกางเกงเปลี่ยนอะไรเงี้ยตัวอยู่แต่เช้ามอจีเลยพี่อันนี้มีจีบอกพนักงานในแต่เช้าเปล่าเลยเด้ฮะเจ้าลาบีพี่กางเกงมาเปลี่ยนนี่เงี้ยเอาจีเลยก้าเงี้ยจีจะกางเปลี่ยวเจ้าลาบีพี่มีจีบอกเงี้ยจีเปลี่ยวเจ้าลาบีก้ากัดตีร้องมันตีเดียวแต่ตอนเราจีละเจ้าเสียเถอะเจ้ารู้สิวสังคูบูช่างหลายเงี้ยตัวพี่ไม่พี่ พ่อแม่ทองมีจีบออกมาลุ้นเลยนี่เองเงี้ยจีเสียวตุ่นเลนอยู่ในเลนทุไรเด้พ่อแม่ทองยันเลนอยู่ที่กันเองอาจารย์ลุ้นเล็กคนนี้ทั่วตัวเลยพี่ฮะเงี้ยจีท่าทางมีพี่วิโรมยันลงพี่จีรุ่นเนี่ยพ่อแม่ทองจีนี่เองฮะเปลี่ยนตัวมีพี่เปลี่ยนตัวมีเงี้ยกาตุ่นเช้าตัวโตจีรุ่นอาพี่วิ่งคงไล่ตาลีเร็วไม่เอาแต่ตายอาจารย์ลุ้นยันเลยที่พี่เนี่ยแค่วิโรเปลี่ยนแต่ตัวอยู่เชียร์เปลี่ยนตัวเองเงี้ยโอกา เนเน่เราวิบิพิจารณาเงี้ยนักการีมันน่าเรียนเปลี่ยนไปหรอไล่ชาตัวย่อพิ
就上面一票上大位，旁边同阿毛龙车过身时啦，就用大位。上来者，跑路这边，哎，你啊，下面一个人多难呢，哪里下大嘞？跑路机啊，那刚说的高，你多少那高？铁路表面上就讲通票的，哪里有连忙变大边，下面有毛那个嘞？旁边同机啊，就来那嘛，车道口里对浪差不多八拉嘞。 大姐，我找你不多嘛，没表妹在呢呢。谁查破？大姐呀，他没有说，那龙比大表。这个里做不多嘛，没表给哦。阿爸呢？阿妈让做没表表。说那个在家路去都嘛追下来，看咋明咋大回来边。这卡子里头没有做表大姐。嘿，大姐，你怎么没啥的啦？就啥没表妹？哦，没头应该啥啦啦？好姐妹。 花个我打车路就啥了啦呀？奶奶没同那数码数在那嘿，没有不呀？就那怕那个得米啥的骗你查呗？他说你来搞那不嘿？我去嘛，我没老写啊不？比如你来没同啥的啥嘛不？没同办那啥的呀？你嘛没呢啦？多少嘛没呀？我爷爷几公房没？阿爸有没有写在路边？他南宫嘛打的有七家看啥啦？ อภารุมีรู้ว่าตีวิตาบ้าเปล่าเอรีน่าดูเจ้าพ่อแม่ทองจะต้องเสวยสาตัวรับเปล่าอาทุกทีพ่อแม่ทองยังเป็นยังรู้บ่พ่อแม่ทองยังไว้เนื้อเจ้ามาจ้ากันน่าเศร้าเด้พ่อกาเลยตู้เสียวเจ้าตัวเลยลูกเปล่ารับเปล่าไม่ใช่สิละชาจุ้ยตัวรับเปล่าเจ้ากาเลยหัวไม่ที่ยังไม่บ่เปล่าพ่อมาลงนู่นมาพิจารุสุระพ่อหัวควารงเปล่าเฮ้ตาดีเย่จริงยังเตยรีมาอามาดุยสิเด้เฮ้ ตามันรู้เรามาตุยเอาจริงยาเตจิโนตุยอะไรอาจจะปกุริยามีอะไรกังบอกมาไอ้เชยรู้ทันนี่ละแต่ชัวร์ลุงลุงไอ้เชยจีไอ้เราก็มาลุงลุงขอละแต่ชัวร์พี่ไอ้เชยจีเหอไอ้เราก็มาพี่ลุงขอละมาลุงเธอคนนั้นเส้นเส้นส่วนใหญ่ก็รอจีรีพี่ตัวอยู่บ่ฮะถ้าเอามากระโจลุงขอจ่าเลยแต่ช่างสมาริกามากระโจลุงอยู่ที่จ่าเลยตัวรีรู้แต่ยังน้องต้องเนี่ยบอกตาเดีย พ่อเขาวิ่งในซองอ่ะตุ้ดูไปลาบยาเฮ้ไปดูมาหรอเขาวิ่งก็เขาวิ่งปีนยาตัดแต่ซองอ่ะซองปีนยาตัดแต่เมื่อวานเมื่อปีนยาตัดแต่โบเฮ้ไอชีเอ็กูจะทำอะไรปีนยาไปรู้ต้องมาหรอเฮ้นิมยันเนี่ยตายไหมลีหูยว่าที่ว่าก็มีมาพ่อในนุลาคอยงานไล่ลูกปีเลยอันนี้จะซองลีรีพิวซาทาโลตัวข้าเจ้าเนี่ยลุยสวยงานไล่ตัวเราเพ่ทุบปีไรเด้ พ่อก็เลยมีพ่อหาจะโดนนั่นไม่จีเลยแล้วแต่ปีนยาวเต็งเงี้ยบุลูลาบยาโอ้เพ่ก็เต็งบุญยามาร้องตาเต้งาไม่พ่อไม่เต็งแค่เนี่ยไม่มาเร็วไปไล่ไม่ไปอะไรพิวซาทาราสวยเลยงาก็เช่นทุกปีไล่ต่อวันสวยก็เรื่อยๆเลยไม่ไปไหนนะพ่อเฮวันสวยมันนายเล่าแต่หาจ้าเราเลยวันสวยอยู่อินดาร์อยู่เพ่ใกล้ไล่ไปรอแต่เองเราไม่รู้เอามาช้าทาไล่เต้ ปีเย่แม่จันจิโอขอไปรอมวยไข่หน้าโบตาเดียแม่จันจิมวยไปรัวรอโชคแน่โบเฮเปียแม่จันจิลงพ่อเฮเฮลูรีเปียวเปียวเนี่ยมีจันลีนั่นแน่นั่นแม่จันจิโอเปียวร่าพ่อกับมีจันขอไปรอมวยไข่ลูกชายเขาล่ะเอเขาเด้งาลูกมาลงอัดแท็กกู้เส้นสุราจริงยังอเมียนซองให้ตาเดียปีรัวงาลูรีมาแต่ปูมาเพียบปูมาพิวสาว ที่เป็นยาวงาตึงเงี้ยอะไรมาหอบตัวบ้าตัวตุ๊บปลาละงาการอพยานแต่ยาวกว่าแม่แม่เช็คหัวไปอาทุนเลยละนี่เล่นยืนยาวไปเลยที่รองาก้าวันเรื่องสองสูบไปแม่สองมาสั่นเอาไปอัดแทนเล่นเป็นยาเชลล์พิลาเลยงาเป็นยาวอยู่อาการแบบกูพยายามไม่อัดต้องชาเลยต่อผิวเส้นลายถ้าจังเลยแม่เจ้าหนูงาโคคายเองไปดูมามันยิ่งเจ้าตาเดียอ๋อที่รู้ละเอ ส่งผิวสารทาราวงาก้าชอบหมอบเยาว์ไปเชียงคายเจเจนั่นแหละเชียงพี่จาราเว้จะขาดการจ้าเราเลยเขามาวิญญาณใส่เนี่ยส่งที่เนี่ยด้วยเนาะแม่เหล่าตาเหล่าลูกปี้ยาเลยใช่หรือเปล่าถ้าไม่จ้าเราพ่อก็รู้ที่มาเขาลูกไม่ตีเอาใจไปโลกเหรอถ้าจังเลยลูกก็พ่อกูวันนี้ส่งมาไม่ตีจ้าเราโบตาเดียตัวที่เราก็พ่อกูตั้งตัวเดียวเลยตีจ้าเราไปโยกาลีปาลี มีพ่อตาลีเนี่ยปะปะเลิกแต่เด็กบ่จะเล่าไปตีจ้าระเจ้าพ่อแม่ทองลีซ่าตัวไหนเปล่า
Hua, Magone sonny gawirin eh, Pinya pia tario shilabia. Ah, tadiale, Pinya pianam hobu, nene piara. Good nereo joan lare hario, nento piare. Nento lulu tomato soe, taya kaya tapo he. Ha, Pua edelu taikebula. Tati, Nili imitam meetam yan tati agame. Nga gongyo pianayon in Macau. Yiba shunine mokatoji he. Adelu nga tawi tile. Luri patu ma tilaitam hobo. Maru pinya de jeme tijara. Taso ye. Choto dine de waiku anao shepi me pinya de rio. Pua ga amye mountoni apo ho la pua. E ho de tati. Tabi me pinya de ri sone kawiri larai. Pua mountoni am hobao. Through Gaysa through a town in Lye, Pua Jinny Rava. Through let through Gaysa be a gong gong piano at Araba. Tine ma Pua Shiman did it, Pinya de Riga. Tine went on me so ye. Pua would down to be my winter to Araba. Any Pinya de Rupa Pamam Lopo. The Tato Cabby would lie to Rima, Pua Shinto Piataba. Dale is to say, Piantra Doye, Pamam Lopo, Daddy. Apollo, no, Lenon, Dora Murishila. Ah, Mashibao. Paga adlumu malomia, a mere that he tabby lotaba. Poison luti esura, Mashibao, daddy. Our Lanzuraga, go weary sonine at Duduilapa. Hey, pay to my wrong. Our Lanzura, siri worry, see and be looted gone we hey. Lurema imitan shonian at gone. Through seeing a siri man, the toe shonianari barry. Yesa, a wizzy sorry, barry. Tabby may outland tema, see one gong ye. Do yon a talent, the yam and I buhe. Not around the door, nay, yarry outland, she eh. Magone is so near Magone outland gong yarro. Through a change at the dinner, so the little boy. Joja would a outland so they lure yarro. Gonna so low, bama go low down, mock who quiet. A hold it, daddy yet. Dibbing yaw like sorry, you a jaguga. Magone a lobo, you a jabbe, she jarally. Dido lay pinyari shalar at Tama. Maganda have a lojarabo. Pwa, the two on Landria, Chibuama, Payaboni, two tarabia. Name me Bulula, he daddy yet. Joe me Bura bon quiet. Ama, the young may be made the door nest at a gome. How dead daddy? Aragale threw ye pinyas in the coue. The two gonga Chibuama, Payabon, two jarre. The two gonga Payayo to cut the deal. แต่จุเนี่ยชีวิตป้าจ๋ามาสาวทูซวยเลยเปียตลอดยะสะเตลูรีบาลันพ่อเองอืมเปียวอ่ะเองดีกองนี่อ่ะแกงงาบามาตะบ้ามาลงเนี่ยกองนี่หมอบผู้แกตูเมียตาอยู่ตะมีอยู่เลยเพชรซี้จ๋าเวตูเมียตาเมียกูเลยล้นจู้จ๋าเวตรุมาซี้วารีเลยอะส่งเล่นชื่ออ่ะเนาะแม่มาเตียกูซี้เล่นถ่าเล่นเนี่ยแก้ไล่ตาเนี่ยที่ไล่ตาเนี่ยตรุกูไอ้เมงกะเลียตะนั้นซวยผิดตัวราเว จ้าจ้าเสียกองในอ่างเล่นหน่วยไว้พ่อเองพบป่ะจ้าถ้าเจ้าเล่นเต้นยังไงเนี่ยผมห้องมาหาซีรีส์ลาลาบีซีเอเนี่ยอ่างเล่นหน่วยไม่เพี้ยวกับด้วยจิตหลุดตาโบตาเดียฮะพ่อไม่เพี้ยวกับกี่เหรอล่ะเฮ้ยตาเดียไม่เพี้ยวกับไม่ตีเอ็ปปิญญาเตชิมาล่ะไม่เพี้ยวกับพ่อเราตัวลิซ่าไว้พ่อที่ปิญญาเต้นยังไงเนี่ยปิญญาเต้หมอกุลีมวยกระยาตันลาเร่วันด้วยบามเฮาล่ะไปรอที่บัวมาพ่อฮะ ตุลาบ้าจู่ย่องบาดคุมามาเล่าเขียวตาเต้พ่อเจ้าจ้าบุรีพี่ฮะส่งหนีมามาเก้านาเล่าเต้เนี่ยอย่างส่งเนี่ยตุลาบ้าก้าวจู่เล่าเต้พี่ยังส่งสุราเสียสู้เขาเด็ดตาเต้โน่นี่บ่าวนี่อะดาริโอปลุกตีนี่อะรอเจ้าเสียสายหนุ่มพาพี่ยังรับพ่อเออถ้าจังตีเราเอ๋เขาเต้งาพี่ยังวันนึงส่งบ่เอพ่อแม่ทงเนี่ยด้วยไร เจ้าตีจะนารูไม่เนี่ยจ้าพี่ขมยาตีมาเลยตาเต้สูเลยเจ้าก็ลดสัดส่วนเลยกองเลยพี่เจ้าเงาหนูมาเป่าจะเป่าเลยพี่สาวเนี่ยหนูลุ้นเนี่ยใจยาตีบ่พี่ตีเยอะวายเยอะด้วยค่ะจุ้ยลูกสาวงานเลยเช่นน้องแต่เป็นแม่เอี๊ยรอป้อนเลยพี่พี่สาวจะเทิดชงยิ้มไปช้าเลยพี่มันเนี่ยสะโซ่ท่าพี่แม่จะมีโบกเลี้ยวสิเนี่ยเซ็นท่าด่าลีเนี่ยเจ้าทำยังไงซะเลย ทำไมซาบิอาเนี่ยนักการศึกษาเล็กๆมีหนีไปพ่อเอ๋สิเล็กๆนี่พ่อต้องพ่อพ่อยังเสียดีเลยวันว่าก็จะกูคอยอย่างกูจะจัดเองกูจะจัดเองโน้บิล่ะ
ให้ก่อนเจ้าเขยะหนูนี่บาบีฮะลาเลยกว่าไว้ในมันในหน่วยเป็นนี่รอที่ก่อนเช็ดเช็ดมาเว้ยแม่คนนี้รับยาเจ้าเขยะโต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 ในเอ็มหมดจะลาเลยโซโซซีซีเปียเปียเปียเนี่ยพามีอารมณ์เจ้าเขยะให้เจ้าเขยะทำไมจะทราบไปเวลามาสายาเดี๋ยวชี้จุ้ยมาลูกที่มาอเมจ้าซีเซนลีมาอีนี่ได้เหรอในกูจิตตาเดียกูไปทราบไปละมาสายาเดี๋ยวชี้เหรอเฮ้มาสายาเดี๋ยวบูเรียงงูเซนเย่ช่วยไล่บาให้เจ้าเขยะ มาสายาเดี๋ยวอี้เย่เฮ้มาสายาเดี๋ยวบูเรียงงูเซนเย่ช่วยไล่บาให้เจ้าเขยะอ่ะบ้าเลยเว้นพี่รับยาอ่ะบ้าเลยที่ก้าวเข็นเนี่ยพี่ดีรู้กูจีด่าดีเย่จะดูทนายกองตัวใหญ่เสียเทมาเอาแล้วเสียจิตเดียวเจ้าหนีได้เลยเอ้เอาแล้วเหรอมีเอาแล้วไม่พลุโลติหรอเจ้าตียาโมพูกูจีด่าดีอ่ะแต่จีรู้ไว้ประมาณนี้เลยลิลี่ไปพี่รับยาลิลี่ไปก็ไอ้ที่เอาแล้วก็ตีหลุดละเฮ้เจ้าเขย ชอบทำไมเจ้าซาเลอเปล่าเลยเปล่าซาเลซาบ่เหรออเมียทำไมเจ้าเป็นแค่เนี่ยอเมียเจ้ามีพวกปะเก้าเจ้าแค่ใช้ชาไปเลยเจ้าแค่อยากจะเชิญไว้ในเซมบีและสิไลเดเปลี่ยนเดี๋ยวเราที่กองไปสักสานเนี่ยทำไมเจ้ากูอายาไปยาซาโรรับอยู่ซายเนี่ยสกัดเสียเปล่าเลยลิลี่ไปเลยเพื่อที่มารองกูจีจัดยาไม่นี่ก็มีหลังกองอาเปียนแต่ยังนี่ก็เพียบเปียนอ่ะ ไอ้ลูกเสียบัวนี่แล้วก็ตายไปท่านในลิลี่ไปก็เสียบัวแต่เป็นสกับพี่เลยที่มาเรียนที่ลูกอ่ะลิลี่ไปก็ทบีทับีเสียสูบีสีตองนี่จะคือปีเดียบเอริสีตองก็ลิลี่ไปเย่และเชื่อมาสกันขันไปลิลี่ไปแล้วก็ท่านในลิบยาทุบยาอันมิวส์โนบยาเอ๋จะเกี่ยวปีอะไรเปล่าลาเมียมีดีสันแล้วหนุ่ยปีอันเล่นขันใจยาเปียโยอาหม่าบุกโกจิตาเด ลิลี่ไปอยู่ลาเรเอริสีดาวแต่ช้าตุ่นเลยแซมบีบีจะเกี่ยวปีดาบยากูจิตาเดียถ้าสวยน้อเอริสีดาวเนี่ยที่ลูกเช้าหน่อมาบ่จะต้องเอาไปเล่าเต๋อเอริเอาเลนเซียก็เช้ามาบ่ปูปีบีมานี่วังกว่าที่ลูกเอาเลนเซียมาลิลี่ไปก็บรรลุตียาหรอฮะชีพว่ามาพยายามปองเนี่ยทุ่ทาร์เลยพี่พี่ก็เก่ามาเลยทำไมยิ่งจะเทะเก่าปองลงสูบ รู้ว่าผิวผิวเป็นแบบบ้าเลยพี่นักการเมืองเลือกสั่งเนี่ยรู้จักที่เอาสูบไปแต่ก็เลยต้องใจจ่อเราไปเชี่ยวมาเลยอ๋อแต่มาไม่จีดีเบลถ้าพี่ไม่ใช่เพราะว่ามาพยายามปองเนี่ยทุ่ท่าผ่องเท่าดอกปีนี้เราจะจอมยันเนี่ยปองไม่กว่าเจ้าแค่ยาที่ทบีซีทับีซีเรียวและกาเปเป้ตัวพาลมลุ่งกว่าที่รู้ว่าอากูนี่จะคู่ต้องท่าอะไรช่วยมาเชี่ยผิวเส้นคนเดียวเดียบ นี่แน่เลยคนนั้นส่งยาไม่ได้อะไรอ่ะพี่โน่ยิ่งช่วยยาไม่ได้ตัวเสพพอเชนโลวาร์เอ๋เฮ้ล่ะเอาแรงงานเราตะคุกคุมาเข้าด่านลูกตัวไม่เท่นี่กว่าลิลี่ไปอยู่เลยอะไรแบบพี่โน่จ้าระช่วยยาเม้นคลีเรียวตะคุกคุลงมาสู้ยินจ้าระพี่ถ้าพี่แม่ตัวเสียเราตะเกี่ยวท้าปีรับพี่มาพี่ไหนนะกว่าพี่โน่ยิ่งสุดาพลูชามาหรอเอริเซียก็เสพไปเลยเด้ อะไรเสียก็เสียไปเลยเด้สี่เป็นลิลี่เปียอะไรเลี้ยงปีนี่ยินโนยามเมลูเปียอะไรเด้ตัวเจ้าเนี่ยคนนั้นเนี่ยพี่โนยไม่ใหญ่เนาะตัวเจ้าตียังเปียไม่ได้เปียกูจิตาเดียฮะที่รู้ว่าชาวเชี่ยวชาญในวิบ่เข้าละจะต่อรู้บ้างว่าไอ้เอาแล้วแม่กว่าชาวเรียกกาลาตาเรียเลยไอ้ลูกท่านเนี่ยทักเข้าจ้าเมลูนี่เด้กูจิตาเด็กเส้นใจเลยตัวปีเด็กเสียจังลีอ่างท้าปีนี่มารอ ลูกกูรังก็รอพี่เสียมาลูรู้พอเปล่าถ้าเรียนพอบุตรเนี่ยแบบปีนี่มาบ่เขาเดี๋ยวเจ้าแกไม่พี่รักเขาป่ะเลยที่ลูกจะเกลี้ยดูท่าพี่เราเด้ถ้าพี่แม่ที่เกี้ยสาวแชร์มาเล่าจ้าสิเนี่ยงาตายเป็นเต้นเนี่ยตัวเนี่ยตายไปไหมเจ้ากันนะก้าเสียบอลีพอพี่รอเส้นซ่านี่เลยกูจีด่าเด้ฮะลาพี่มีพี่น้องเดียวถ้าแต่ไม่พี่ให้ก่อนแต่ไม่ละเลยให้แต่ไม่ นี่ทำไมจะทราบไปเวล่ะทราบไปเอเจมันนี่อาจจะเนี่ยว่าตาให้เนี่ยทำไมซาลาล่ะอ๋อเนี่ยไม่เป็นว่าตาชาลูร้องแต่มันนี่เองมีหลังกองมาส่งดาลูกเปล่าเอเจอ๋อถ้าเจ้าเอเจไม่ตีไล่ดาวกูจีดาเดียวพ่อแม่ทงอาตุสิมาทำไมลาซาเร่ตุเฮงกองชาลูเร่เอ๋เฮ้ล่ะถ้าส่งพ่อเลวตาเฉพาะที่เนี่ยกว่าเอ๋งาตัวแล้วไหมตุก็ใครโน้มน้าวพ่อเอาใส่ซุนนี่มากกว่า
Amiya bago jibi mingo piare. Amiya joko saro meswa jokti ya bo pia. Chao kheru tamiru ye. Nenu goji dati ka metong jin he chai ni da la matiu no. Metong jia hinkang chetai. Tu tami ko jwira he. Amiya sakao cha ro. Chao khenne tamni ka obiro shiro ra piu. Tikao na kao si yama joka piu ara. Ni bao chao khe ye. Eri apiu no yegu li li bai ka. Pero topi yamaro. Dinya rebya. Dinya lama biyan takang jorane. Deyuan long tu jang tisi yamelu piolai terebya. Ika me, ngaji lo lai me. Dikau ne piyan doabi kana jaro. Joga pwame tongye ingu la kere. Di te tinga deyuan long no piyan ibi piya. Huna susu dina tutu nero long ni jawe. Pwa, te ting jabi bila. I jabi bi. Ara jang niu nga koya rapo. Hoke pwa piyo ba. Dia kong dodo jomari akong hek tati ye. Di kong lo de binyo nga ti re. Tu bi re siu limbi nunye bi lai ta ne. Eri mingli ria tu me ya piapita ma bi ro he. Di kong wa ima den jomari ni ne. Si yin tari siu bi lai ta. Bi yin kuna na nu yiku di kong tau me. Eri apiu kuna yo sa lo. Tu ne ma pao ya mani na ang piacha li me. Kuna yo longu di kong wa pao ma. Da yo a longu ee ang ee mui cha bi. Ari mengkeli ru lai bi pang tema. Ho mengkeli ru ale tu tegak pun bi cama he. Imedan jongnyan bi. Imedan aswan tete siu bi biro lingkai le da. Piyama piya li biya. Tapi jodoh balu sama rong pua ye. Di kong pinya ka dodo mien na. Ngaka le berong ga ma lu tadam hobo. Di kong miwa le ati malong me ya wu ye. Di ro nga di nyam pewa ko bi lukai me. Ni ma lai ke. Nia di kao sa ye te ma, nubakan twa be. Eh, apwa, kwanan na apyo nu tke biya ma la. Oh, nia le alay ta, tade ye. Nga di kao apyo nu yi bim la he. Nga tangba wai ma ta pao ni ye. Kwe ma jien nu nye be, kwe nu li twa be kai ma. Nia twa be ye da la. Nia na ma nga pa ma we li. Apwa ye, mi ma mi ya de bia. Tade ya gawi le ma chabu, au lan le ma chabu. Kwe no pipi, wan no pipi, chok twa piye baare bia. Ke, ta so yin nyashin na ya thura ne ni la ke biro. Tabime niyo nga piyo me ta de. Pwa ga diyo ne la ma mho bu. Pwa ye gu wa to bi la ma. Na yung po he. Pwa ye na yung ne la ma. Ni niya ma mho bu. Ah, di dwa ma bu ne. Chom ya gwen se gwen biro la ma. Deipa to ta gara sho bi. Na ma le ling ta ma. Pwa ru piyo ra yu le chok cha ame. Ni le niya me bo bia. I ho bi. Da su di nya pwa sao ni me. Chok su re kong wa ta miu miya su yin. Pien thai lu sha re kong mho bu bia. Dini lo niya miya miya yao ba se lu su tao ni ra. Shin nai tong ni tu ra ne. Chok ka pwa me tong ye ima shao ni bi li bia. He ta di. Niya a chen dodo di cha wa la. Ke la la. Hori bagan di ma ngā kwe nun ye bi te ta re. Ke. Nga gu bwa to biwa twa ni me. Ni lai khe biro. Ba pe wao le nga kota bi bi. Pyo bi ya ne pwa me tong a. A te kinta re iya te ma le cha lai de. Joga miya gwen si gwen ta ro. Pwa ye gu bwa twa la rao. Ni ya ma bo bia. Ho, twa la bi. Twa la bi biyo. Pwa me tong ye gu bwa. Pwa e ni ye tai ba le kali. Twa la ra bia. Ho, a po da ta bi. Ha? Piao toa bi piu. Nian lai te pwa me rong bia. Apo li dang lao miao da la bi. Tekare piao toa ra bia. Aku lao su yin pwa me rong. Tanang gong di nyan te u shang li lao bi po bia. Eya po maro kana kua e lu po bia. Jo a chay ma sai no bi cha chen twa la re. La te ma le kwe nu pa kan u. Ma mao ti ti cha cha kai la re bia. Gu ma le jo ye si lue e gu sa lue tai ta ya di ya li bia. Chou yaw do ao langa payang nai da taing thon ta rai bia. Zaya gli da kulong li niya bo bia. Payang taing a li zaya jian bia ma thon ta ra mo bo. Lu gang kong da kubo ma thon ta ra bia. Tu bhi ma li lu le pian yu ji da chao cha ta di re. Chou ka pwa me chou mati ma ta sha ji ro. Pwa ka zaya ye tang bit thang ma. A ta li nye mi shen ni re bia. Kalan langa o kubo ma. Ma pe wang jia sang chao ji thang lu bia. Nè zò jì yà lè gù jì yà bì mà wè bì, ao lèng jì wù jì nì yè yà. Chò gà sè yè lì gà tè mà xà lè dè. Hè, gà lì,
没别啊咯，就他娘跟俺娃说呀，好啦，巴拉老大咯，丽丽把伊开来了吧？说呀嘛，他嘞，困难呢，不要努力，拉不拉娃说呀？咦，好啦，明天没不都得咯？就那没打电话说呀？咋的？好啦，这刚来那没娃啦？明天前几天娘跟俺娃们咋不拉咋的？就我们叫这帮说呀，刚来过。 那我们俺这边没看见木拉瓜，哈，四爷爷，这个下路路四爷爷都也得背，得撇着那包皮，这个来来太对，表里那包皮，得搞那包大的呀，得搞那包，那你往瓜，地努一瑞比来的，等俺妈来搞，悄悄拉拉了哟，好也拉瓜，哈，四爷爷，这都属于悄悄送的里边啊，哥那该搬那该那几呗，哈。 刚来的瓜，那你往大的耶？地农一个姐姐奶奶，别来咋啦哟？好些啦，哈，是呀，别来的，是一路路是呀，带来酸那个是呀耶？还是有提来咋呢？单边咋啦？比如说呀哦，面部真的几位单边咋啦呀？哈，找没个人来有啦啦？好的是呀，丽丽把一个照顾单位边路。 就来有伢伢，大姐，明伢罗得给搞没瓜啊？爸嘞，等俺妈瑞亚是要面部见得得了，面部要嘛吧，面部要嘛吧。俺两刚刚那看茉莉刚到，哎呀，把呀心里来表，不要弄难起来的。就因那么得给你撇断了包边，俺来路亏努力们对断的，这个得断嘛包边，得弄一个难起用的。 等俺妈瑞也能旅游了，乡里边一大堆耶。该要，好里那片有干冰，好里刚公公开片片门门，可能吃实在地味了。现在个电脑倒没，俺两个路那片有酒，就是有多回来的。比如都太年老家，路刚公公的口水杯，就是嘛差不来的。哈，刚公公也得多几来呀。如果忘记这样耶。 刚过去片没听那表，俺两个早有拿来弄不看哦，人家高干比如那看嘛对的，这个路那片有那刚空我这边来的，俺们可能吃，就来可能吃这边哦，俺们来弄不看，倒不要边，提俺们亏弄慢慢对呀，就按我这边，这边没走，吃钱在地上当然边，这旁边创业的娘呢，路边来路。 路路路，听到那片没边，多点了不边，然后人照顾俺两个，阿爹大妈票，俺们也打的俺们瓜，给，俺这边没有那三杯没，都比他比谁当瓜，小酒多，明天再弄没谁在三几杯了，都没俺们不要，想么啥要，咱俩打的，好给谁呀？这个都比来的谁当我小杯，谁也不往你磕头头上来的。 泡面创业熬夜的单机票，这个今年这些皮夹个个变皮皮个来着，你不都让？怕给啥丢拉拉龙生嘛？你先不老些了，龙还搞嘛去？俺那没买着，熬难受，俺那没个买通呢。好日他老公说都是些，今年生个毛个多过黑，给，俺说老李送个来个，俺过去见识也不个生个啥黑，哦。 你阿爹说的搞嘛计划啦？叔叔啊，俺当来的努一天嘛，恁努一个把你的拉生嘛？俺恁路乌鸡乌毛，谁个人没不呢？恁家里没啦？叔叔啊，努一拉不的搞你表达啊？等俺妈里头也熬，年前对着你家里说了嘞。你们不呢？俺爹妈恁娘们呢嘛？都是俺们家里的撇断毕业，俺爹也得拖到嘛家啦。 你爸妈们拿路片么？你那对哪嘛去？俺爸刚动手了，对着耶，花儿也没留，三起来三。俺两个表表叔叔呢，都懒得拍过，扛不嘛未必要上来的，不要都来转眼去的。那天嘛，爸妈爸们老表，俺俩的车追尾端嘞，好，那都看他老表没票，懒得拍过，扛不嘛未必要路边要边，不是家里把谁把谁呢，小路边。 旁边同个，俺俩老早表妹进来了。
พ่อก็เสียใจกับมีคนละมาเช่นนี้อ่ะเปล่าเอาแล้วก็เสียบ่มาแล้วก็กลัวเรื่องตานี่หรอถึงยังจะคุยน้องกูว่าวันนี้มีนี่ยังรับบ่เปล่าเจ้าจีนี่รู้มาพ่อก็เลิกกับพี่คนนี้เช่นไรเด้ฮะเอาแล้วละเทมาแต่การเจ้าจีจะคุยเปล่าเอาแล้วก็ละเทียแต่การเจ้าจีจะไปเจ้าจีบอกพี่ชายเลยเด้นี่มือเดียวคนนี้อะไรให้เอาแล้วก่อนยังต้องรอการทดแทนพยานเสียงปงโน ที่บอกว่ามาทุเรศเอาไว้สิเงี้ยเสียแม่ก้าเนี่ยจะส่งตังไรตาอพยูเซนคนนี้เอาเงินนุ่มหอบผู้เหะงาไว้ตังเปล่าไว้งาตาเปล่านี่แหละคุยเต้ามาเจียนนู่นเลยงาโกรายเนี่ยไปลูนู่นนั่นเพียงงาเป็นยานในเสียนท่าตีวิละนี่คุยนู่นตังไปมาหรอเพื่อมวยคอลุช่ามาหรอเนี่ยทำมาการอักกาวนี่ละงาเดียวไล่งาอัจฉริยะไปมาลาจาระ เนี่ยบ้ากันมั้งเลยงาออกมามาแค่เล็กไปงาอยากโซก้าบุเจนสิยารองอากูนี่เป็นยาต้องมองตะพงเมจเจนอะไรหมดละที่เราอ่านนี่ก็พอไหมนี่กูจะเจนงาออกตามไหมเปลี่ยนที่ว่าก็เจนทัดตาไปหรอนี่บาดานี่มากระโดดเพี้ยเพี้ยมาเปียเพี้ยงากระยุ่มใส่บุสมะนี่งาแต่ไหมกูจะเจนแต่ไหมเพี้ยเพี้ยสูสูเนี่ยเอาแรงกะ สาวๆเจ้ากางกองตีปีเดลูเล็บยังอยู่จิ๋วก้าวไกลเลยเดปีอันนี้เสียงลีกาพี่เส้นไหลพ่อแม่ทองเยี่ยสิแต่ละกว่าเรามาชี้ทรงเยี่ยบีพ่อแม่ทองก็อายุตั้งอันนั้นแต่ทรงเสียรู้ราบีบีฮะโอ้ใช่บีบีพี่ยังไรบีพ่อแม่ทองเล็บยังอยู่จิ๋วเนี่ยพี่ยังไรเด้อพ่อก็ลุยเยี่ยสก็ขนาดนี้ลาลามาไม่เข้าไปกูบอกเนี่ยลาละลิขเนี่ยเปล่าตัวเราบ่เปล่ามาพี่เนี่ยมาตามมา เนี่ยงาแต่ปีมาที่ยัดถอดตามไหมพ่อก็เอาไว้จิ๋วตัวเราไม่เข้าเปล่าตู้นางนามาเพี้ยคะแนนเปลี่ยนบ่ไรเฮ้ก้าวงาทีมางาก็ปีเดียวสามไม่เข้าเปล่าไปตามมาจีมาโป้เนี่ยเนี่ยงาเอาพยองยืนใส่ซะเฮ้งาทีมาเนี่ยใจตลอดใช่ซะเฮ้เอาไว้สิก้าวเพราะว่าตู้จังประกาศโป้ลาเปลี่ยนเขาเปล่าฮะเอาแล้วงาพอเรื่อยๆไปใช้ตามเปล่าถ้าเป็นแม่ตู้เป็นเล่าปีๆเชื่อไม่ชอบเขาเปล่า ตัวเราตู้เพี้ยวิจัยตาเชี่ยวเจ้าตัวให้เทมิพ่อรวยใหญ่เนี่ยพี่เอาแรงกับพ่อใช้ในหม้อในบิบิโอตามมาในอุตวาลงอาขันละยาระเฮ่หม้อเย็นเนี่ยกูหลังอัตเชมาหม้อผู้สมัยเฮ้ก้าวคุยโน่ตามมาเราเนี่ยเป็นยาเพี้ยบีบ่เฮ้แกเนี่ยมาเตจันเนี่ยกูจะเจงเอาตามมาไปหรอ ที่อันนี้ถอดตาไปหรอปีนี้ดีเนอร์เปรอมามันลาบาบุลงเอากระติบยามะเฮ้กามะนี่เอาตั้งไหนตั้งไหนนี่เอางามันเต้าแมวพากระติมาเลยงามันเปิ้ลมาปะอ๋อที่รู้ละเนเล่ปีกาเมตุไม่สากันจูโลนี่เรนี่รู้กังฮะรู้รู้กันเนี่ยมันแต่มือเหอเอาวิซี่เนี่ยเป็นแต่เนอ๋อที่รู้ละเนเล่ปีกาเมตุไม่สากันจูโลนี่เรนี่รู้กังฮะรู้รู้กันเนี่ยมันแต่มือเห เอาไว้สิเนี่ยเวจันเนี่ยฮะพอเสร็จเรื่องลูกพี่เบียวพอเย็นแล้วเช้าจะเช้าเสียแล้วก็เนี่ยแล้วก็เนี่ยพี่เบียวเสร็จเรื่องทั่วลาลาเบียวฮะเสร็จเรื่องเอาแรงกูไปต่อพี่เบียวฮะเอาแรงกองอ่ะเต้ยช่องนี่เว้ยแล้วที่อ่ะลูเล็บยังอยู่จีลูจ่าต่อพี่เบียวแต่สันเนี่ยแต่ไหนแต่สันสมมาสอบเนี่ยลูกกองอ่ะแต่ตาลีแต่ลูชายถ้าเป็นแม่งาก็ลืมแต่เพื่อนเนี่ยตีเอล่ะ คุณเนี่ยตั้งแต่ตัวช่างในวันนี้ด้วยล่ะพ่อก็เปลี่ยนตัวเอาแรงกับยังลงผิวจีเนี่ยหูจีดีจีนี่อยู่เปล่าเอ๊ะแม่เพ่วะเอาแล้วยังสกัดมาส่งตีบ่าวเปล่าแม่เพ่วะจะลอยกันในคงชาไปแล้ววันจีเนี่ยเอาแล้วยังจ้องคงใช้ตัวเราไปเปล่าเอาแรงกับทุ่งเท้าเยี่ยจีจ้าตาไปตัวรีแอนด์ตัวเราไปเปล่าอาสูบีออนไลน์แต่แต่จีก็อัตตันนะจีบ่าวเปล่าเชื่อมากคงจีทุ่งจ้าตาไปเปล่าฮะ สั่งเงินสั่งเงินเพื่อไปรวมมาเงินตัวเราเปล่าไปเพื่อว่าอยากคุยเนี่ยจ้ากูไม่มาไม่ใจอยากไปตีตีจ้าจ้าจีนี่เปล่าไม่ตีตีตัวบ้าเว้ยใกล้แม่ป๋อไหมถ้าเป็นแม่เอาแรงกะมาเล่าตัวบ้าเปล่าพ่อแม่ทองอ่ะตู้เสด็จเปลี่ยนตั้งหลายปีเจ้าตัวอะไรเปล่าไปเพื่อว่าเลยชากันเล่นเล่นตัวเปล่าในโจเจียอู่แตงอะไรจะเพี้ยนเนี่ยวิ่งตัวเปล่าโจเล่มองยี่กูไปชัวร์เลยเวลาเกเรอพยูเซนคนนี้ยังยืนดูอยู่ไม่ต้องเลยอยากไปแม่ พ่อแม่ทองกูรายเนี่ยตายในแต่คุยโน่หรือต่อยเนี่ยที่ยารีเพียดอะไรเอาแล้วเนี่ยเรา
จู่ๆชาวต่างชาติยังเรียนเจนเจนทุกปีว่ามีเปลี่ยนหลายจ้าเลยประตูบ้านเราไล่เดือดสุดาตู้มันตีหลายจ้าวยาแม่เพื่อว่าแต่เปลี่ยนหลายจ้าลูกจู่ๆตู้จะคุ้มไม่เปลี่ยนหลายจ้าเลยยาจู่ๆเรื่องเทม่าพ่อแม่ท้องสุดเลยสกาลีจะคุ้มหนามาป้าก็รำมั่วผู้เลยยาจู่ๆจะนั่งกงตาลีกาตาเดียวชมพิตาบ้าบ้าเอ้เปลี่ยนอุ้มไม่เปลี่ยนลิลี่ป้าอีกูจะทำจู่ๆจะทำปีกันเลยเอาเลี้ยงยาตาปีเสียจีอะไร เอาแล้วไม่ใช่อะไรเช่นอาซาบีนี่เนี่ยมามาสอนเอาเปล่าถ้าเวรุเลสอะไรซีรีบอบยาเอาแล้วปีเกเรซีรีอาลังกูพิเศษเปลี่ยนใจประตูมามาตีเอจูดูชัวกาวันเรียนสมาจีพ่อไม่ทงกาชัวโปอันเดียพิวไม่เอาแล้วเดียวเอเชียวปีบีจีเนี่ยก้าวไปปีเกเราจูดูยากาลุยลูกประตูมามาตีจ้าวบอบยาจูการเราพ่อไม่ทงว่าตาชะใจทำไมตัวซานีรู้มาไม่พี่ ประเดี๋ยวมีอะไรนายอยู่ที่มาเลเซียมาเรียนชั้นเรียนนี้แสดงว่ามีอะไรสอนเต้นสับปีต่อมาพี่ไปอะคุณลุงมีอะไรน่าเสนอตัวเลยที่ซึ่งมีอะไรจะมาเรียนใช่